แก้ว พระพุทธเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระธัมมัง พระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระสังฆัง พระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโส ภะคะวา สิทธิพุทธัง กิจจัง มะมะ ผู้คนไหลมา นะ ชารีติ สิทธิธัมมัง จิตตัง มะมะ เข้าของไหลมา นะ ชารีติ สิทธิสังฆัง จิตตัง มะมะ เงินทองไหลมา นะ ชารีติ พระพุทธัง เป๋นเงิน พระธัมมัง เป๋นทอง พระสังฆเจ้าเป๋นเข้าเป๋นของ หมดตุ๊กข์ หมดโศก สิ้นโรค ไปไหนมาไหน มีแต่ความสวัสดีมีชัย อิติปิโส ภะคะวา 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจารย์ พระมหาเถระ พระมัชฌิมเถระ พระอนุเถระ นวกะ พระสงฆ์องค์สามเณร จุต๋นจุองค์ ขอความสรีสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้เป๋นนักบุญทุกคนทุกท่าน ตี้ได้สะดุ้งตื่นมืนต๋าขึ้นมาแล้ว วันนี้ปะกั๋นก็เจ๊าวันศุกร์ ในแต่ละสัปดาห์ ตี 5 5 นาทีโดยประมาณ ถึงตี 6 โมงโดยประมาณ รายการเสียงธรรมรับอรุณภาคเจ๊า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดช้างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์หน่วยอบรมประชาชนประจำตำบลมะกอก ได้ฮับเมตต๋าจากสถานีวิทยุคลื่นพุทธศาสนาและจริยธรรม FM 104.50 เมตต๋าปารมีธรรมในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ จะได้น้อมนำเอาธรรมสาระประทีปธรรมนำชีวิต เป๋นเครื่องเตือนจิตสะกิดใจ๋ เสนอหื้อญาติโยมนำไปไตร่ตรองพินิจพิเคราะห์ วันนี้ สัมมะกะระณัง ไสยโย ใคร่ครวญเหียก่อนเมื่อฟังแล้ว อันใดดีนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ อันใดบ่ดีก็พยายามลดละเลิกเพิกเฉย หื้อตั๋วเฮาต๋นเฮาต้านตังหลายดำเนินชีวิตโดยความถูกต้องถ่องแท้ เป๋นป้อก็ขอหื้อเป๋นป้อตี้แต๊ เป๋นแม่ก็เป๋นแม่ตี้ถูก เป๋นลูกก็เป๋นลูกตี้กตัญญู เป๋นสามีตี้มีศรีสง่า เป๋นภรรยาตี้งดงามด้วยจรรยามารยาท เป๋นศิษยานุศิษย์ตี้กตัญญูต่อครูบาอาจ๋ารย์ เป๋นครูตี้มีน้ำใจ๋ใจ๋จริงต่อศิษยานุศิษย์ตึงหมดตึงมวล แม้เฮาต้านตังหลายจะอยู่ในสังคมแห่งก๋านอยู่ร่วม ก็เป๋นผู้ใหญ่ตี้สงเคราะห์ผู้น้อย เป๋นผู้น้อยก็จงรักภักดีตามก๋ำลัง เป๋นผู้มั่งคั่งเศรษฐี มหาเศรษฐี อภิมหาเศรษฐี ก็เอื้ออารีจ้วยเหลือคนขัดสนข้นแค้น โดยความเป๋นจริงต่อหน้าและลับหลัง เป๋นผู้ขัดสนก็มีความสามัญสำนึก ตรึกตรอง พินิจพิเคราะห์ว่า มีวันนี้ได้ย่อมมีวันนั้น เดินทางมีกิ๋นมีอยู่ มีเคี้ยวมีกืนได้ ก็เพราะว่าคนคนนั้น ท่านผู้นั้น หน่วยงานนั้นๆ จ้วยเหลือจุนเจือเฮาต๋ามโอกาส เป๋นผู้มีลาภสักการะมากมาย ก็สงเคราะห์ผู้มีลาภสักการะน้อย ผู้จัดการผลประโยชน์ทั้งส่วนตั๋วและส่วนรวม ก็พึงหันความถูกต้องมาเป๋นอันดับแรก เอาความถูกใจ๋ไว้ไก๋ๆ และบ่คำนึงเถิงพรรคพวกของต๋น ฮ้องควักเข้ามาใก้ๆ บ่ใจ้พวก บ่ใจ้พ้อง บ่ใจ้ปี้ ใจ้น้องของตั๋ว ผลักไสไล่ส่งเหมือนสัตว์เดรัจฉาน ซึ่งมิใช่วิสัยของคนที่พัฒนาแล้วเป๋นมนุษย์ มีความเสียสละระหว่างกั๋นและกั๋น ก็สมานรอยร้าวหื้อสนิทชิดเจื้อ คนตี้ทำเป๋นตั๋วเป๋นประโยชน์ต่อสังคมส่วนรวม แม้เป๋นผู้น้อยก็น่าฮัก เป๋นผู้ใหญ่ก็น่าเคารพนับถือ เป๋นผู้เสมอกั๋นก็น่าชื่นชมอนุโมทนา เฮาสะดุ้งตื่นมืนต๋าขึ้นมาแล้ว อาบน้ำล้างหน้าแปรงฟัน ขัดสีฉวีวรรณสรีระร่างกาย เอาของบ่ดีบ่งามออกจากเนื้อจากตั๋ว ขี้ไคลนะ ขี้ไคลเนื้อ ขี้ไคลตั๋ว ขี้ฟัน ขี้เขี้ยว สัพพะวะขี้ออกจากตั๋ว แล้วก็จะเดินหน้าไปสู่จุดหมายปลายทาง มีเป้าหมาย มีแผนที่ มีแผนงาน มีแผนก๋านดำเนินชีวิต และมีแผนชีวิตตี้บ่เดือดร้อนตั๋วเก่า ชุมชน องค์กร และอื่นๆ ตี้จะตวยมา เฮาต้านตังหลายเป๋นพุทธะ คือผู้ฮู้ว่าอันใดดีก็ทำต่อ อันใดชั่วก็ลดละเลิก หลีกหมาหื้อปอศอก หลีกวอกหื้อปอวา หลีกคนปาลาไก๋เต้าใด หลับเป๋นสุข ตื่นเป๋นสุขกั๋นเตื้อหน้า สะดุ้งตื่นมืนต๋าขึ้นมาแล้ว วันนี้มีทำงานตางใด ไปตางไหน วันศุกร์สุดสัปดาห์ ท่านกล่าวว่าคนเกิดวันศุกร์ชอบสนุกสนาน มีวาทะโวหาร ชอบรำชอบร้อง ก๋านงานบันเทิง รื่นเริงแอ่นฟ้อน นิสัยสัวก้อมขี้โขดปันหาย คนเกิดวันศุกร์หากิ๋นตึงบ่หมาน ฮักสวยฮักงาม หุมมีเปื้อนมีเสี่ยว จิตใจ๋ซื่อตรง ตึงบ่ก๊ดบ่เลี้ยว โขดง่ายหายโวย ยั้งอ้อนสามีภรรยาเก่ง ความจริงคนเกิดวันศุกร์มีวาทศิลป์ ชอบศิลปิน ดีดสีปี่เป่า แต๊กาบ่แต๊กา ก็พยายามไตร่ตรองพินิจพิเคราะห์เน่อ พุทธองค์ทรงตรัสว่ามีศีลห้า ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่องโลกโลกีย์ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทศิลป์เป๋นเบื้องต้นความดี ประมุขธรรมะมรรควิถี หื้อเป๋นของดี สืบไปไปหน้า สืบไปไปหน้า พร้อมแล้วปากั๋นกราบ กราบ กราบ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ ได้กราบพระพุทธ ได้กราบพระธรรม ได้กราบพระสงฆ์ ได้กราบคุณพ่อคุณแม่ ระลึกถึงคุณงามความดีท่านเหล่านั้น ก็ต่อไปก็สมาทานแก้วสามโกฏาก เป๋นนิทัศนะอุทาหรณ์สอนจิตสอนใจ๋ว่า นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะเล ยะถามูฬเห ยะถาอะกุสะเล เย มะยัง พุทธา ธัมมา สังฆา สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาธิ ระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อะยะติง สังวะริสสามะ นะปุเณวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ พุทโธ สัพพัญญูตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะพะรัตโถ จะ อิเจตัง รัตนัง รัตนัตตยัง เอตัสสะ อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุ โน ภะคะวา โลกะวินาสนัง นามุทาติหารัง อากาสิ นะโมพุทธายะ นะ คือทวารโมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทายามืดมิดและเมามัวยะอยู่บนหัว เปิดโลกวิถู ขยะโมยะ อะโกหะมัสสะมิง โลกัสสะ อุอามะสหะจินตา มหาจินตา มนุสสะจินตา เทวะนะปุริสะจิตตัง ราชาจิตตัง พรหมโนจิตตัง พรหมณีจิตตัง อารักขาจิตตัง คุสะจิตตัง คุโนจิตตัง พยัคโฆจิตตัง พยัคฆาจิตตัง อิทธิจิตตัง สัพพะมนุสสะจิตตัง สัพพะสัตตาจิตตัง สังวะเรยามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติมะมะ เจตสาติ ชิวหายะเม ทุวัง วาจัง ชิวหาวายันติ สะตัง สุตวา ปิยะนุนา ปิยาเยวะ ทุวะทิ สะมัง มังนะสี นะหานะโส นะโมพุทธายะ ทุมหิ ภะโวตีติ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโนพุทโธ อัปปะมาโนธัมโม อัปปะมาโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลิ กะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ พุทโธ ติโลกะติโพชะนัง ธัมโม ติโลกะติโพชะนัง สังโฆ ติโลกะติโพชะนัง มะติโลมาโลมา อัปปะอัปปะติโลมาโลมา จะมะอิกะวิติติวิกะอิอิราชา คะทะระสาติหัง จะโตโรทินัง ภิสัมละโภ พุสัตพุโส มะนะกะริถาโท พะสัมสัมวิเทคะกะพุทปันธุ ธัมวะคะวาโท โนโอมะมะวา อะวินุสุสาติ สุขิติมา สุภาจาโร สุสีละวา สุภากะโต ยัสสะสีมาวะเจธีโร เกสะโรวา อะสัมภิโต มาโขวิถาสิโน มากุปิยาวา เยปิเยสะวา หุงหุง ปุอิอา พุทธะมะอาอุ นะโมพุทธายะ วิระทะโย วิระโค นะยัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะมานี มามะ พุทธัสสะ สวาโหม อากาสะจาทิมิตา อินทาทิมิตา พรหมาทิมิตา อสุรกายะทิมิตา ยัคคะตะทิมิตา สัพพะมิจฉาทิฏฐิทิมิตา สสุราชาทิมิตา กามะโภชนะกะทิมิตา อสุราชา ชุมภูทิมิตา สัพพัญญุตวาทิมิตา มหาอานันทะทิมิตา มหาโมคคัลลาทิมิตา มหาสารีปุตตะทิมิตา ธรณีสีคุตตะทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถีทัง หุรู หุรู สวาหายะ นะการัง ปิตาปาปัง วินัสสันตุ โมการัง มาตาปาปัง วินัสสันตุ พุทธาการัง ญาติปาปัง วินัสสันตุ ทาการัง อริยปาปัง วินัสสันตุ ยะการัง อัตตโนปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเทวตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ อองเกตุรักขะเทวานัง มังรักขันตุเทวตา นะโมเม สัพพะเทวานัง สัพพะโคหาจะเทวตา สุริยังจันทัง พมุจฉันติ สสิภูมิมูลเทวานัง พุทโธรานัง ภวิสสติ สิโว สุโข โสโร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภยัง สัพพะโรคัง วินัสสันตุ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไร สัพพะโคโรนา โควิด 19 วินาศสันตุ ไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป๋นสิทธิ์ให้แก่ข้าพเจ้า โอมเหเห ติทะพะทะกะติทะติ เหเห วะเว วะวิ รุยะกะ รุกายะ ทิรุวิ ทิรุวิ วัตเต วัตเต โอมคะคะ คะนุนะนะ นินิ นุนุ นินิ นะนะ ทุพะ ทุพะ พาพา โอมเหเห เตวา เตนิ รุตตะ ภารุ ภิสา ตะรุ นิวา จะ โรเท ภะคะ ภะกา มุ เหเห อวะ นะนะ เหมะ กุมภะ โอม สวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโคโรนา สัพพะโควิด 19 วินาศสันตุ สวาหะ สวาหายะ พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโมพุทธายะ วันนี้วันศุกร์ สวดพระคาถาประจำวันเกิดของวันศุกร์ของแต่ละท่านว่า อัปปาสันเนหิ นาทาสา สาสเน สาธุมาเต อมานุเสหิ จันเดหิ สัทธา คิมพิสการีภิ ปริสานัญจะ ทัสสานัญจะ มหิงสายะ จะ คุตติยา ยันเทเสสิ มหาวีโร ปริตันตัม พะนามะเห อันนี้วันศุกร์เน่อ ปางลำพึงของท่าน 21 รอบ อาตมาภาพสวดเป๋นนิทัศนะอุทาหรณ์หนึ่งรอบ หื้อญาติโยมได้ไปสวด ต่อไปก็ตั้งใจ๋สังวาสสวดยาย ธรรมจักกัปปวัตตนสูตรเน่อ อนุตตรัง อภิสัมโพธิง สัมพุชฌิตวา ตถาคโต ปะฐมัง ยัง อเทเสสิ ธัมมจักกัง อนุตตรัง สัมมาเทวะ ปวัตเตนโต โลเก อปปฏิวัตติยัง ยถาคตา อุโภ อันตา ปฏิปฏิ จะ มัชฌิมา จตุสวาริยสัจเจสุ วิสุทธัง ญาณทัสสนัง เทสิตัง ธัมมราเชนะ สัมมาสัมโพธิกิตตนัง นาเมนะ วิสุทธัง สุตตัง ธัมมจักกัปปวัตตนัง ไวยากรณปาเถนะ สังคีตันตัม พะนามาเส เอวัมเม สุตัง เอกัง สมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิสิปะตะเน มิคะตะเย ตะระโข ภะคะวา ปัญจวัคคีเย ภิกขู อามันเตสิ ทเว เม ภิกขะเว อันตา ปะปะจิเตนะ นะ เสวิตัพพา โย จะยัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อนะริโย อนัตถสันหิโต โย จะยัง อัตตะกิละมะถานุโยโค ทุกโข อนะริโย อนัตถสันหิโต เอเต เต ภิกขะเว อุโภ อันเต อนุปะคัมมะ มัชฌิมาปะฏิปะทา ตถาคเตนะ อภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ กะตะมา จะ สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคเตนะ อภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคเตนะ อภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง จาติปิทุกขา ชะราปิทุกขา มะระณัมปิทุกขัง โสกะปะริเทวะ ทุกขะโทมนัสสุปายาสาปิทุกขา อัปปิเยหิ สัมปะโยโค ทุกโข ปิเยหิวิปปโยโค ทุกโข ยัมปิชัง นะละภะติ ตัมปิทุกขัง สังขิเตนะ ปัจจุปาทานะขันธา ทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา ปุโนภะวิกา นันทิราคะ สะหะคะตะ ตะระตะราภินันทินี สะยะทิทัง กามะตัณหา ภะวะตัณหา วิภะวะตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขานิโรโธ อะริยะสัจจัง โย ตัสสะเยวะ ตัณหายะ อะเสสะ วิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทังโข ปะนะ ภิกขะเว ทุกขานิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค สะยะทิทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยะสัจจัง ปะริญญายันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยะสัจจัง ปะริญญาตันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสะมุทะโย อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหาตัพพันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขะสะมุทะโย อะริยะสัจจัง ปะหีนันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขานิโรโธ อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรโธ อะริยะสัจจัง สัจจิกาตัพพันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรโธ อะริยะสัจจัง สัจจิกาตันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขานิโรธะคามินี ปะฏิปะทา อะริยะสัจจันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง ภะเวตัพพันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง ภะวิตันติเม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ยาวะกิวัญจะเม ภิกขะเว อิเมสุ จะตุสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง นะ สุวิสุทธัง อะโหสิ เนวะ ทะวาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพะมะเก สะสะมะนะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัญจัญญะสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จะตุสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ เน อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก Sabrahmakessamānabramaniya pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññisattā devā saddamanussāvesuṃ. Asaññisattānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Koṇḍañño Bhaddiyo Vappo Mahānāmo ca Assaji ete pañca mahātherā pañcavaggīti vuccare ti. Bāhuṃ sahassamabhinimmitasāvudhantaṃ girimekhalaṃ uditaghorasasenamāraṃ dānādidhānaṃ Dhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhā sabbadhammā sabbasaṅghānubhāvena sadā sotthī bhavantu vo. Sadā sotthī dhammā tu vo, sadā sotthī saṅghā tu vo, āyu vaṇṇo sukhaṃ balaṃ. เอาละ ญาติโยมสาธุชน ได้ยินได้ฟังน้ำธรรมคำสอน ก๋านสังวาสสวดธยายพุทธคุณ ธรรมคุณ สังฆคุณ หื้อเป๋นมงคลแก่ตั๋ว ก่อนจะไปทำก๋านทำงาน ทำก๋านในบ้าน ทำงานในบ้านก็ดี นอกบ้านก็ดี มีธุระปะปังอันใด สุโข พุทธา ก็ขอหื้ออำนาจแห่งพระพุทธเจ้าทั้งปวงปกป้องฮักษา หื้ออยู่เย็นเป๋นสุข รุ่งเรืองไปไจ้ๆ ทุกคนทุกท่าน เจ๊าวันนี้เป๋นวันศุกร์ ท่านสาธุชน มีโอกาสได้สะดุ้งตื่นมืนต๋าขึ้นมาแล้ว อยู่ในสังคมแห่งก๋านอยู่ร่วม ญาติโยมสาธุชนก็ต้องมีธรรมะ ก็เป๋นเรื่องสำคัญเรื่องนึ่งในก๋านประพฤติปฏิบัติของศาสนา มีความขยันกับความสันโดษ คือความขี้คร้านกับความสันโดษ เมื่อยังอยู่ในวัยหนุ่มสาว หนุ่มก่ำนำก๊อม บ่ทำตั๋วดี มีบ่หาทรัพย์ไว้ พอเถิงวัยเฒ่าชะแลแก่ชรา บางท่านก็มีครอบครัว บางท่านก็บ่มีครอบครัว ถ้ามีก๋านจัดก๋านกิจเป๋นกิจจะลักษณะ เป๋นสัดเป๋นส่วน เฮาต้านตังหลายก็จะบ่เดือดร้อนฮ้อนใจ๋ในภายภาคหน้า ขอนมีเห็ด เขาเถิงไปเซาะหา เหมือนเขาไปเซาะเห็ดถ่าน เห็ดดิน เห็ดเหลือง เห็ดไข่ห่าน เห็ดคนเนาะ เห็ดลมเนาะ ก็ไปเซาะกั๋น ตี้ไหนมีเขาเถิงไป บ่าเดี่ยวนี้มันก๊านแก้วมาแสง เพราะอะหยัง เพราะว่าเขาไปส่อง แต่ก่อนนี้ออกต๋ามธรรมชาติ ก็บ่ตันหอยแต๊เมาะ บ่ตันหอย บ่ตันแมง บ่าเดี่ยวนี้เล่นตี้เตี้ยงคืน ตี 1 ก็ไปกั๋นละ บางคนเอาเปลไปมัดต้นไม้ปู๊น นอนอยู่ก๋างดอยก๋างป่า หลับแล้วสะดุ้งตื่นเตี้ยงคืนตี 1 นาฬิกาปลุก เซาะเห็ดส่องปิ๊กบ้าน อันนี้ก็เป๋นเรื่องของคนขายัน กับคนขาจุกกับขายัน ญาติโยม เพราะฉะนั้นหมู่เขาย่อมนั่งซบเซา ถ้าบ่มีก๋านเตรียมพืช เตรียมน้ำ เตรียมพืชไว้ก่อน เตรียมพืชไว้ก่อนปลูกเนาะ เปิ้นฮ้องว่าจะปลูกพืชก็ต้องเตรียมดิน จะกินก็ต้องเตรียมอาหาร จะเดินทางก็ต้องเตรียมแบงก์ หน้าแล้งก็ต้องเตรียมน้ำเอาไว้ ความเข้าใจ๋ในเรื่องต่างๆ เหล่านี้ เฮาเป๋นผู้แสดงต๋นเป๋นพุทธศาสนิกชน แต่มีความสงสัยในแง่ของก๋านปฏิบัติ โดยเฉพาะก๋านดำรงต๋น เกี่ยวกับก๋านทำมาหากิ๋นในข้อตี้ว่า ความขี้คร้านกับความสันโดษ ขี้เกียจนะ คือความสันโดษ ความขยันกับความโลภ สองอย่างเนี้ยมักตี๋ความหมายไขว้เขว กวัดแกว่งเหมือนตุงสามหาง เหมือนตุงพลอยหลวง เหมือนจ้อน้อยตุงใจ๋ไขว่กวัดไขว่แกว่ง เพราะว่าตี้มีความหมายใก้เคียงกั๋น โดยมากผู้ตี้บ่ศึกษาธรรมะ เมื่อเข้าใจ๋ธรรมะบ่ลึกซึ้ง เปิ้นหมั่นก็หมั่น เปิ้นขยันก็ขยัน เหมือนธรรมเตสนาผูกนึ่งว่า หันเปิ้นตานก็สักว่าตาน หันเปิ้นฮักษาศีลก็หากว่าฮักษาศีล หันเปิ้นเจริญภาวนาก็ปากั๋นเจริญภาวนา หมู่คนหมู่เฮาเหล่าเจ้าข้า ถ้าบ่ทำความเข้าใจ๋เรื่องตาน เป๋นก๋านชำระความโลภมัจฉริยะตระหนี่ อันจั้งหุมหีบ่หื้อกิ๋นหื้อตาน บางจ๋ำพวกตี้สองนั้นเล่า หันเปิ้นหื้อฮักษาศีลก็ฮักษาว่าศีล เปิ้นว่าบ่หื้อฆ่าสัตว์ บ่หื้อลักทรัพย์ บ่หื้อประพฤติผิดในกาม บ่หื้อมุสาวาท กล่าวผรุสวาจากำมู่ห้วนจาหวาน และดื่มสุราเมรัย อันเป๋นตี้ตั้งแห่งความประมาท ก็ปากั๋นไปฮักษาต๋ามเปิ้น หันเปิ้นมีก็มี หันเปิ้นได้ก็ได้ หันเปิ้นใค่มีก็ใค่มี หันเปิ้นใค่ได้ก็ใค่ได้ ไปต๋ามนั้น หันเปิ้นภาวนาหลับต๋า ก็บ่ได้หยังสักสิ่ง เพราะบ่ทำความเข้าใจ๋ ไตร่ตรองหื้อถ่องแท้ อันนี้เป๋นต้นธรรมเตสนามีอยู่ผูกนึ่งเน่อ อันนี้ว่าไว้หื้อเป๋นนิทัศนะ บ่ดิ้นรน บ่ขวัดขวาย บ่ขวนขวาย เปิ้นว่าแก๋งหั้นลำ เปิ้นว่าก๋วยเตี๋ยวนี่ลำ เปิ้นว่าข้าวซอยฟ้าห้ามงาม ข้าวซอยขนมเส้นตี้หั้นงาม ตี้ลำนะ ไปซื้อกั๋น ลำบ่ลำ เอาเขาว่า โอ้ เขาว่าจัดลำเนี่ย เขาว่าอันปอเปี๊ยะสดปู๊นน่ะ ตางฟ้าธานีปู๊นน่ะ ลำน่ะ อาตมาภาพแต่ก่อนก็ไปซื้อกับเปิ้นเหมือนกั๋นนะ พอทำได้นี่ก็บ่ได้ใส่ใจ๋อะหยังมากมายนะ ของกิ๋นในเมืองเจียงใหม่ ลำตี้ไหนก็ไปเนาะ ซาลาเปาแถวพิกุลเนาะ แถวตี้ถนนตี้จะขึ้นไปสะพานนวรัตน์เนี่ย บ่าเดี่ยวเขาว่าอยู่ตางแพะตางละปูน เส้นตางละปูนอะ ไปรอซื้อเข้าคิวกั๋น ก็มันจะลำซะหมอ ญาติโยม ก็กิ๋นก็แค่อิ่มเนาะ หิวก็แก้หื้อมันอิ่มอยู่ต๊องนะ น่าเป๋นความเข้าใจ๋ผิดบางจุด ความหมายของกำว่าสันโดษก็หมายเถิงก๋านทำบ่ได้อยู่ กระทำบ่ได้อยู่นิ่งๆ บ่ดาย แต่เป๋นก๋านกระทำตี้อยู่ในขอบเขต ขอบข่าย เครือข่าย เครือข่าย GSM เนาะ เครือข่ายทรูมูฟ เครือข่าย เปิ้นฮ้องอะหยังวะ ดีแทคเนาะ เสาหั้นเสานี้จะควบคุมกั๋น โดยความหมายของกำว่าสันโดษ สันตุฏฐีปรมังธนังนะ ยินดีในสิ่งตี้ต๋นได้ พอใจ๋ในสิ่งตี้ต๋นมี กำว่ายินดีในตี้นี้ก็คือปอใจ๋ อิ่มละเนี่ย อิ่มบ่อิ่มอยู่ตี้เฮา บ่ใจ้ว่าโพดเท่ากิ๋นเอาจ๋นเตียวบ่ได้ กัด กิ๋นแล้วตัดกัดต๊อง โอ้ นั่งบ่ดีเฮ้ย นอนก่อนเนี่ย นอนลงอย่างหั้น เออ อันนี้กิ๋นเกินนะ กิ๋นเกิน กิ๋นจ๋นกัด กิ๋นบ้าสุมาเต๊อะ เขาจะอู้กั๋นในวงนักกิ๋นตังหลายว่า บ้าเนี่ยกิ๋นสุมาเต๊อะ กิ๋นใบ้กิ๋นง่าว กิ๋นง่าวกิ๋นเต๊อะ เดี๋ยวจะลุกเต๊ะละ เขาคิงมันลุกบ่ได้เนาะ ขี้ปุ๋มมันใหญ่นะ เพราะฉะนั้นบ่ใจ้อยู่เฉยๆ แล้วก็จะยินดีปรีดาในความเฉยนะ เช่นคนตี้ทำก๋านก๊า ปกติของก๋านก๊าจะต้องมีได้มีเสีย เปิ้นฮ้องว่าอยู่ลวกตี้เก่าบ่เต้าง่าวเตียวตาง ลวกอยู่คนเดียวบ่เต้าง่าวเป๋นหมู่ อย่างตี้เปิ้นว่านั่นน่ะ อยู่คนเดียว จวกอยู่ตี้เก่าบ่เต้าง่าวเตียวตาง บ่ตึงก๊านคนเดินทางนะ สอดหั้นสอดนี้ไปหั้นไปนี่นะ ลวกอยู่คนเดียวบ่เต้าง่าวเป๋นหมู่ เปิ้นไปกั๋นเป๋นหมู่ ตั๋วลวกอยู่คนเดียวอะนะ เพราะฉะนั้นต้องทำความเข้าใจ๋ บางครั้งบางวันได้ก๋ำไรนัก บางวันได้ก๋ำไรน้อย แต่บางวันบ่ได้เลย ส่อแสดงว่ารายได้ของผู้ค้าขายนั้นบ่สม่ำเสมอแน่นอน คนที่มีความสันโดษจะมีความพอใจ๋ต๋ามในส่วนตี้ได้ วันไหนได้นักก็ยินดี วันนั้นบ่ได้นักก็ยินดี บ่ได้ วันไหนได้น้อยก็ยินดีเท่านั้น แทนตี้เฮาจะได้อะหยัง จักอยู่เฉยๆ แล้วบ่จะได้เป๋นไปบ่มี เฮาจะต้องทำก๋านทำ เมื่อทำแล้วเฮายินดีต๋ามตี้เฮาได้ แสดงว่าผู้นั้นมีความสุขในกิจกรรมกิจก๋านงานนั้นๆ เออ ขอหื้อมีงานทำ อย่าไปว่าอยู่ว่าง ได้นอน เจ๊าก็นอน ตอนก็นอน บ่ายก็นอน ค่ำก็นอน เมื่อคืนมันก็เลยนอนบ่หลับ กระสับกระส่าย กระเสือกกระสน ลุกลี้ลุกลนน่ะนะ แต่ถ้าหากว่าบ่มีความสันโดษ บ่มีความปอใจ๋ ได้นักได้น้อย จิตมันลุ่มๆ ดอนๆ ทั้งๆ ตี้ได้ยังหาความสุขบ่ได้ บางคนนี่อยู่บ่ได้ โอ้ ก้าย บ่ฮู้จะเยียะหยัง ก็เปิ้นเลอะอย่างงานในบ้าน แทะหญ้าเผี้ยว หญ้าเผี้ยว หอเผี้ยวเฮือนตังบน เพดาน แผ่นฝ้าเนาะ หม้อไหถะไล ปากกะละมัง ถังเป ตี้นอน หมอนมุ้ง เสื้อผ้าอาภรณ์เนี่ย โต๊ะตั๋งม้านั่ง เก้าอี้ เจ็ดหั้นเจ็ดนี่ เผี้ยวไปดอก รอบบ้าน รอบนอก รอบบ้าน ตังใน ห้องน้ำ ห้องส้วม ห้องครัวน่ะ เผี้ยวไปดอก สถานตี้ใด หมู่ใด วัดก็เหมือนกั๋น เออ ตุ๊เจ้าอยู่ด้วยสามเป๋นสาม เป๋นสี่ เป๋นห้า เป๋นหก บ่ฮู้จะเยียะหยัง ถ้าเปิ้นบ่บอกก็บ่ว่า เปิ้นบ่ฮู้จะเยียะหยัง เปิ้นบ่ว่าจะใด หน้าตี้เฮาเสียสละเป๋นคนร่วมเนื้อร่วมตั๋ว ร่วมจิตร่วมใจ๋กั๋นแล้ว อยู่ในหน่วยงานก็เหมือนกั๋น เจ้านายครับ ลูกพี่ครับ หัวหน้าครับ เปิ้น อันนี้มันบ่งาม ทำหื้อมันดี บอกก็ทำไปเต๊อะ มันบ่ใจ้เดือดร้อนเสียหาย เจ้านายมีหยังหื้อผมทำได้ก็ทำไปเต๊อะ ไปรอเปิ้นว่าหยังกู้เตื้อ อาตมาภาพเป๋นเจ้าวัด มีใผมาบอกนะญาติโยม ถูกต้องดูว่า เออ เฮาไปอยู่กับครูบาอาจ๋ารย์ จรรยามารยาท เปิ้นฮ้องว่า ศีลวัตรปฏิปทา ครูบาอาจ๋ารย์แต่ละต๋นเปิ้นมีจาใด 10 ข้อตี้เฮาเป๋นเจ้าอาวาส เฮาจะต้องทำอะหยัง ทำอย่างใด ต้องทำอะ เจ้าอาวาสบ่ต้องหื้อเจ้าคณะตำบลได้มาบอก บ่ต้องหื้อปู่จ๋ารย์ได้มาว่า บ่ต้องหื้อแม่บ้าน ประธานแม่บ้านบ้านนั้นบ้านนั้นมาว่า บ่ต้องหื้อประธาน อสม. ได้มาว่า บ่ต้องได้หื้อประธาน สว. บ้านนั้นบ้านนั้นมาว่า บ่ต้องหื้อป้าแก้วป้าคำ อุ๊ยแก้วอุ๊ยคำได้มาว่า เฮาแค่นี้เฮารับผิดชอบบ่ได้ก็ลาออกเหียนะ ถ้าความสุขเกิดจากความเปิงพอใจ๋ในตางตี้มันบ่ถูกบ่ควรก็ต้องปรับ อย่างอาตมาภาพนี่ว่าศรัทธามีสามหมู่บ้านเนาะ บ่ต้องมาเล่านะ บอกมาเลย บ่ต้องมานินทาว่าหั้นว่านี้ ต้านจะเป๋นบาป บ่ใจ้ว่าอวดเก่งเบ่งใหญ่ เพราะว่าเฮาทำงานทุกวันนะ ทำงานทุกวัน เว้นไว้แต่ไม่สบาย เมื่อยบ่ได้ เป๋นไข้ก็บ่ได้ ต้องทำให้เขาเห็น ทำให้เขาสัมผัสได้ เปิ้นมาแล้ว อ๋อ โยมแม่มาจากไหน โยมป้อมาจากไหน ถ้าว่าโยมแม่กันทินี มาจากเวียงป่าเป้า พร้อมต้านอาจ๋ารย์วัชรีสุพรรณ เวียงป่าเป้า ก็อธิบายหื้อเปิ้นฮู้ว่าวัดเฮามีกิจกรรมอะหยัง ในฐานะตี้เป๋นมัคคุเทศก์ ยกอุเทศแสดงขึ้นว่าวัดเรามีกิจกรรมอันใดตี้ไม่ต้องเดือดร้อนศรัทธาประชาชน ให้เขามาด้วยศรัทธา มาสบาย ไปก็สบาย ปัจจัยอยู่ในกระเป๋าของญาติโยม จะให้มันสะเด็นหรือกระเด็นออกมาได้อย่างไร โดยที่เขาไม่เดือดร้อน ญาติโยมมาวัดก็ควรจะทำบุญนิดๆ หน่อยๆ เปิ้นว่ามี 100 จ่าย 100 ก็หมด 10 นะ จ่าย 100 ก็หมดอะ เฮาบ่ได้กี่ข้าวตอน มี 100 จ่าย 10 ก็เหลือหลาย ก็เหลือ 90 มีร้อยจ่ายพันก็วอดวายนะ ฮู้ใจ๊ฮู้จ่ายสบายสบาย เพราะฉะนั้น ถ้าเฮาเป๋นเจ้าอาวาส เฮาดูแล เฮาเอาใจ๋ใส่ อย่างเดี๋ยวนี้จะทำ เตสน์ธรรมตี้ป่าลำผามตอง ปรึกษากับตุ๊เจ้าในวัดกั๋นดีว่า เออ เฮาบ่ต้องไปรื้อมันเตื้อ เดี๋ยวนี้มันจะมีฝน ก็จะคลุมเหีย เอาผ้าพลาสติกคลุมตังบนเหีย จะประดับประดาธรรมชาติ ญาติโยม ต่อวันนั้นฝรั่งมาถ่ายรูป เอา very good very good เออ ดี ดีมาก มันเก่า โอ้ เก่านั่นก็ดี มันอู้ไทยก็ได้นี่เนาะ มันอยู่เจียงใหม่เมินน่ะ มาแอ่วตวยลูกตวยเต้าเปิ้นเนาะ แฟนเปิ้นก็ถาม โอ้ มาหมดไปเต้าใด หมดไป 120,000 เนาะ สมัยเมื่อหล่อเตียน ก็คุ้มค่าราคามันนั่นละ ก็ใจ๊ได้งาน ก็ว่า เอ๊ะ ถ้าเฮารื้อก็ผ่อเผาขว้างบ่ดาย ยู้ผ่ออะหยัง ผ่อเอารถตึกตักตึกตักผ่อก็จังใจ๊ได้ ประดับประดา อย่างตี้อันใดมันหย่อนลงมาก็หนุนหื้อมันขึ้นไป อย่างก็จะใจ๊ได้ ประดับประดา โอ้ งาม บ่ต้องไปวินิจสมาลา เขายังไปเซาะต่องตึงมามุงก่อนนะ วันนี้ก็จะ วันสองวันนี้ก็จะได้ตัดต้นตาล เพราะว่ามันหล่นใส่รถเปิ้น อาตมาซ่อมรถเปิ้นหลายครั้งละ ใบตาลมันไปขืดรถจัดใหม่อะ เฮาบ่หื้อ เปิ้นก็ยังเหียน้อย แต่เปิ้นก็บ่เอานะ เพราะว่ากั๋วเปิ้นจะเสียความฮู้สึก เอารถมาจอดนึกว่าปลอดภัย มันก็ของธรรมชาติอะ ญาติโยมเหย หน่วยตาลหล่นสวาดหัวเจ้ามาก็หลายเตื้อ ปัก มันลึงบ่เท่า เมาเปิ้นน่ะ ญาติโยม เมาปักขี้ปักควันปุ้นน่ะ แล้วก็จะเอาลงเหีย เอาสองต้นลง แล้วจะทำป้ายหน้าวัดนะ ป้ายหน้าวัดนี่ก็ใผจะร่วมกิ๋นร่วมตาน บอกคือศรัทธาสามบ้านนี่เปิ้นร่วมกั๋น คนละ 69 บาท คนละนะ คนละ 69 บาท ก็มูลค่า 70,000 กว่าบาทในก๋านตี้ก่อสร้างห้างแป๋งเนี่ย ปุ้น วันตี้ 1 มกราปุ้น ญาติโยมมาสืบชะตาอย่างเรียบร้อย ก็จะเอาเถามอบหื้อเปิ้น ศาลาเปิ้นพร้อม เปิ้นก็จะมาลงมือ เป๋นรูปจ๊าง ชัฏฐภัณฑ์เนี่ย จัดจ๊างชูงวงเนาะ จ๊างชูธรรมจักร ว่าวัดช้างค้ำเนี่ย เป๋นผามนั้น ก็ทำหื้อมันดี ก็ทะลุหื้อมันหันงัวหันควาย หันโป่งโล่งสบาย ถ้าว่าเจ้าท่านเจ้าอาวาสวัดสลีสุพรรณ พร้อมทั้งเณรและแม่กันทินี เอาผักปังมาหื้อ เอาผักกาดยี เปิ้นฮ้องผักกาดยีเนาะ ขมจ้อมล่อมนี่นะ วันนี้ว่าจะแก๋งเหียน้อยนะ จะแก๋งตอนเพลนะ ก็แก๋งตอนเก๋งข้าวงาย แล้วก็จะได้ไปวัดดอยสัพพัญญูแถมรอบนึ่ง แต่ว่านี่เปิ้นบ่ได้เปิดขายของ แต่ว่านี่ไปเซ็นจื้อเซ็นหยัง วันนี้ก็จะแวบไปเหียกำ เพราะวันนี้มีรายก๋านช่วงบ่าย มีรายก๋านช่วง 8 โมงเถิง 9 โมง อันเนี้ยเป๋นภาระธุระ ไปเยี่ยมญาติเยี่ยมโยมแถวบริเวณนั้นน่ะ ไปหันเปิ้นว่าใค่ได้ไปเซาะซื้อไม้ด้ามตี้จะเอากลอันข้าวติ๊บ อาตมาภาพเยียะกิ๋นละ พดเท่ากะละมังใหญ่นะโยม กะละมังยกสองคนอะ หม้อขางแต๊ๆ นะ โอ้ ดูต้างกล ดูต้างฟื้น อย่างวันตี้ 29 ธันวาเมื่อคืนน่ะ ก็ได้กลน่ะ เอาพระเณรจ้วยกั๋นกล ญาติโยมจ้วยกั๋นใส่ถุง นี่ นึ่งข้าวสักสามสี่ถัง เอากลหื้อญาติโยมแจกกั๋นไปเนี่ย เฮาก็เป๋นธรรมทาน อันนั้นเปิ้นฮ้องว่าอาหารละตานเนาะ จ้วยกั๋นสวดมนต์ ข้าวตี้มันเสกแล้วน่ะ อันเนี้ยญาติโยมสาธุชนก็อู้หื้อฟังเนาะ สิ่งละอันพันละน้อย ไปเซาะซื้อไม้ด้ามนะ ไปเซาะซื้องาขาว งาดำ น้ำอ้อย น้ำอ้อยนี่ก็ว่าจะสั่งตางแม่แจ่ม อาจจะแวบไปตางแม่แจ่ม แม่แจ่มนี่เปิ้นก็มีโยม เปิ้นฮ้องว่า FC เนาะ FC หรือแฟนคลับนะ น้ำปู๊นก็มี น้ำอ้อยเมืองเฮานี่นะญาติโยม น้ำอ้อยตี้เปิ้นมาจากโน้น เปิ้นเคี่ยวแบบเมืองแล้วเอาใส่ต๋องนี่นะ เวลาเปิ้นยุกขึ้นมันเป๋นจุกเป๋นจุกนะ เปิ้นเอาใส่ก๋วยน้อยแล้วก็เอาต๋องลบเนาะ เอาต๋องฮองปื๊นนะ เปิ้นมีคนเกยส่งมาหื้อฉันอยู่ ยังมีอยู่ บางเตื้อก็เอากับข้าว งกข้าวมาเหียงงอยู่ กิ๋นไปเต๊อะญาติโยม ผ่อไปต๋ามป่ายไม้ป่ายตอกนะ เฮาก็ฉันแบบง่ายๆ นะ ชาวพุทธทุกคนอยู่ง่ายกิ๋นง่าย แต่ไม่มักง่ายนะ อยู่ง่ายกิ๋นง่าย แต่อย่ามักง่ายนะ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้หื้อมันมีอายุมั่นขวัญยืนไปตังหน้านะ คนเฮาเกิดมาจ๋ำเป๋นจะต้องมีตี้เปิ้ง พุทธังสรณังคัจฉามิ ก็เปิ้งพระพุทธเจ้า ธัมมังก็เปิ้งพระธรรม สังฆังก็เปิ้งพระอริยสงฆ์ สมมุติสงฆ์ เปิ้งป้อ เปิ้งแม่ เปิ้งปี้ เปิ้งอ้าย เปิ้งน้อง เปิ้งนุ่ง เปิ้งเปื้อน เปิ้งฝูงอะนะ ตี้เปิ้งภายนอก จักนั่งเก้าอี้ก็เปิ้ง ก็พึ่ง คือเก้าอี้ เมื่อฝนตกก็เปิ้งจ้อง จะเดินตางก็ต้องยวดยานพาหนะ ขึ้นเครื่องบินก็อาศัยเครื่องบินน่ะ อาศัยรถยนต์ กลไกเครื่องบินไปตี้หั้นตี้นี่ เปิ้ง แถมอย่างนึ่งก็ตี้เปิ้งตางใจ๋ ก็หมายเถิงฮู้สึกอบอุ่นบ่ว้าเหว่ โยมคนนั้นมาแอ่วหา นับถือเปิ้นเป๋นอ้าย ก็โอ้ย ดีใจ๋เปิ้นอ้ายเปิ้นมาแอ่วหา โยมคนนี้เปิ้นเป๋นปี้ ดีใจ๋ตี้เปิ้นมา โยมแม่คนนี้มาแอ่วหา ก็ยุ่มเนื้อเย็นใจ๋เปิ้น อู้แล้วก็น้ำต๋าไหลลิดๆ นะ ลูกก็นึกเถิงป้อต้อแม่ เป๋นป้อบุญธรรมแม่บุญธรรม ป้อแต๊แม่แต๊ ปี้โดยญาติธรรม ปี้โดยสายโลหิต เฮาก็มีความอบอุ่น แต่ว่าไปอู้กับสลาแดงตี้เปิ้นแป๋งน้ำต้น อันนั้นก็สั่งเปิ้น 12 แก่น จะเอามาเป๋น เปิ้นฮ้องว่าเป๋นตั๋วอย่าง เป๋นจุดขายเนาะ เป๋นจุดขาย คือเปิ้นจะทำก๋านแห่ เพราะเดือนมกราจะได้เอาโคตานไปร่วมเปิ้น สลาแดง เปิ้นเป๋นสลาแต๊ๆ บ้านเปิ้นศิลปินแต๊ๆ เปิ้นธรรมะเขา เปิ้นเข้าใจ๋ลึกซึ้ง ในหลวงเสด็จบ้านเปิ้นสองเตื้อกา คนมีวิชาความฮู้ เพราะว่าหยังก็เป๋นศิลป์เป๋นศาสตร์หมดอะ ศาสตร์บ่ใจ้ศาสตร์ ท.ทหารนะ ศาสตร์ ท.ทหารปู๊นนะ เปิ้นฮ้องว่าหยังก็ ไปใก้ๆ กับสวนบวกหาดปู๊นนะ มันยันนะ จุดๆๆ ผ่อกั๋นคนเดียวเนาะ กิ๋นยาหมอสั่งหมอนัดก็หื้อนะ โรงพยาบาล ส เสือ สระอา ส เสือ สระอา ท.ทหารนะ มันบ่ใจ้ศาสตระนะ ศาสตระนี่แควนน้อย ตัวเองสามารถช่วยตัวเองในลักษณะใดก็มีความฮู้ความสามารถ เฮามีพระพุทธเจ้าเป๋นตี้เปิ้ง พระธรรมพระสังฆเจ้าเป๋นตี้เปิ้ง เฮามีป้อมีแม่เปิ้งเบื้องแรก ก็จะทำหื้อเฮามีความสุขก๋ายสบายใจ๋กั๋นทั่วหน้า เจ๊าวันนี้อาตมาภาพได้น้อมนำเอาเรื่อง นานาสาระธรรมะเป๋นปฏิกระกับญาติโยมสาธุชน จะไปลืมเน่อ วันตี้ 29 ธันวา จะมีก๋านตั้งธรรมพระเจ้า 10 จาติ 10 ผูกกั๋นตี้วัดจ๊างก๊ำ เริ่มตั้งแต่ 18 นาฬิกาเมื่อแลง พระเณรเถรน้อยก็จะเปิ้นหื้อมาเตสน์ 10 ต๋น 11 12 เถิงมาลัยเก๊ามาลัยป๋าย แล้วก็วันตี้ 30 ตี๋ 5 เถิง 2 ทุ่มโดยประมาณ ก็ตั้งธรรมมหาจาติตั้งแต่ก๋านทศ พระเจ้าอานิสงส์เวสสันตระเป๋นต้น อ้าว เจริญปอนน้องเบี้ยว ครับผม ฟังนะครับผม อยู่กาดตู่เจียงใหม่กา ฟังแต่ต้นจนจบเลยเนี่ย สเปะละหลายอย่าง งวดนี้ครับ มันแก๋งแคเหรอ อันนี้ก็ต๋ามความจริงตี้อาจ๋ารย์ว่านั่นน่ะ มีหน้าตี้อย่างเฮาก็ทำไปหมด เปิ้นเลอะงานน่ะ ในบ้านใผบ้านมัน อยู่ตวยกั๋นเป๋นสี่เป๋นห้า เออ บางทีก็มีกับป้อบ้านทำ อี่ป้อทำ อี่แม่ทำ แหะ แล้วลูก ลูกก็ไปแอ่วม่วนเหลีย ป้อจะจ้วยป้อจ้วยแม่ นั่งซอยตี๋นแดกๆ เล่นมือถือ แหะ เถิงเวลา เล่นไลน์เอาละ เล่นไลน์ละ นะ เวลาอยากกิ๋นข้าว แม่กิ๋นข้าวยังวะเนี่ย แม่แกงยังวะเนี่ย โอ้ แก๋งผักกาดเนาะ อย่า แก๋งผักกาดเลยเนาะ เออ หน้างอปู๊นเนาะ ขอตังค์ 30 เป๋นก๋ำลังใจ๋หื้อครับผม โมทนาน้องเบี้ยวเน่อ เจริญปอน เจริญปอน โยมแม่อุ๊ยน้อย โอ้ โทรศัพท์อย่างล้ำเหลือปอสะดุ้งอะ เอา ปิดแล้วโทรมาใหม่เน่อ มันอู้บ่ฮู้เรื่องแม่เอ๋ย โทรกั๋นเข้ามาเน่อ 0861875325 นานาสาระ สัพพะโอสถนะ โอสถก็คือยาเนาะ เวชภัณฑ์ เวชะก็คือหมอ หมอยา ยาใจ๋นะญาติโยม บ่ได้เอาแก๋งแค บ่ได้เอายำผัก บ่ได้เอาต๋ำบ่าหนุน บ่ได้เอาน้ำพริกป๋า บ่ได้เอาน้ำพริกบ่าเขือส้ม บ่ได้เอาน้ำพริกจิ๊น บ่ได้เอาแก๋งผักขี้เหล็ก ใส่บ่าเขือส้มน้อย ใส่จิ๊นจี่ป๋าจี่เนาะ บ่ได้เอาบ่าน้ำ แก๋งบ่าฟักแก้วน้อยเนาะ ใส่อันก้อมก้อโหระพาเหียน้อยเนาะ เจริญปอน กราบไหว้สาเจ้า โทรศัพท์อย่างแต่ว่า มันบ่ดีเจ้า หื้อละอ่อนซื้อหื้อใหม่ น่ะ ฟังชัด เออ มาเฮ็ดสวดมนต์มาเจ้านี่มัน เสียงมันบ่ค่อยดีเจ้า อันวิทยุกะ ว่าอันตั๋วของข้าเจ้านั่นบ่ใจ้ว่าซั่นนะ อ๋อ กั้นใจ๋บ่ดี ฮ้อนว่าบ่ในว่าเสียงบ่ดีนี่ เจ้า อันเอิ้นตั้งว่า 3 โมงแล้ว เสียงบ่ดี สะดุ้งยะเนี่ย ตื่นมา 3 โมงแล้วเจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋ยายเน่อ เจ้า อ้าว เจริญปอน อ้าว แม่น้อยเนาะ เจ้า กราบไหว้สาเจ้า ฟังกั๋นอยู่เนาะ เจ้า ฟังตั้งเจ๊าแล้วเจ้า ฟังแผวแขวงบ่าน้ำปู๊นเนาะ เจ้า ม่วนดี โมทนา สอนใจ๋ดี เจ้า จะเป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เป๋นก๋ำลังใจ๋ เจริญพร อ้าว อันวันตี้ 30 ตั้งธรรมมหาชาติ แจกข้าวติ๊บน้ำติ๊บนะญาติโยม เสื้อข้าวนี่เสกทั้งนั้นนะ คาถาเหมะ เหมะปัญจันทร์กั๋นนะญาติโยม จะได้อยู่สุขสบาย ปี๋นึ่ง ปี๋นึ่ง ทุกวัดทุกวานะ สวดมนต์ตันเตศน์ธรรมมหาชาติ สวดมนต์ข้ามปี๋ สืบชะตา สัพพะหลายอย่างหลายอันตี้วัดจ๊างก๊ำนี่นะ ปากั๋นมาเต๊อะ มาก่อนก็ได้นะ 29 30 31 ตี้ 1 เจริญพร กราบไหว้สาเจ้า ปี้น้องห้วยป่าตองเนาะ เจ้า ขอ ท่านพระครูว่าแก๋งขยะเจ้า แก๋งเมืองเจ้า นะ เจ้ามันทำได้แล้วก็ชอบฉันก็เลยว่าได้นะ เจ้า เจ้า มันอร่อยดีนะเจ้า เจ้า อร่อยตวย เจ้า โมทะ เป๋นก๋ำลังใจ๋นะเจ้า เจริญพรนะ ฟัง ปี้น้องป่าตองดอยสะเก็ด ไปไหนอาตมาภาพตึงหุมเหรอ ตังบ้านตังสันป่าตอง หางดง บ้านถวายเนี่ย เปิ้นเอากับ เปิ้นเอาอันผลหมากรากไม้ครัวปลูกลูกฝังในบ้านเปิ้นวางเตื้อก็บักฟักแก้วน้อยเนาะ บ่าน้ำ บ่าน้อยนะ เฮาหันแล้วก็ เออ ซื้อมาไว้ในตู้เย็นนั่นน่ะ ทำไว้เต๊อะ เน้น แม่จันทร์ฟองละออแจ้ห่ม เจ้า ฟังอยู่เน่อ อัน ฟังตั้งแต่ต้นน่ะเนาะ เจ้า ลักดัก เดี๋ยวฟัง ผักกะหล่ำ ผักกะหล่ำนี่ อะ ตุ๊ลุงว่าฉาบหยังมันนี่อ่อยๆ ตุ๊ลุงว่าสิคะ อัน ตอนนั้นน่ะ อ่อนเอาข้าวสารกับงาไปตวยกั๋นเลย เอามาแล้วก็ มาก่ะ ก็อันงามันได้ฟัดหอมแหม อันนี้มั่วไป อันนี้ มันเป๋นหยังตึง